হায় রে হায়, রোজা মাসটা গেল গি নেকির মাস। ইতা মাস আর পাইতাম না। অইলে মনে অয় দুঃখখান গেল না এইবার। আর ইস্তারিও খাইলাম না, টেকাও পাইলাম না। তে ইয়া কুনুকে ইয়া কইতো বলে, ধরো, টেকা পয়সা নেও গিয়া। তাও দিলা না। বড় খবিস সুদা হরবার। এ তো খবিস রে ভাই। ফেরতর বাচ্চাই নিব। ইগুন তোরে লইয়া পড়ছি বিপদর মাঝে। তা মাতিয়া লাভ নাই, যা কষ্টর মাঝে আছি তা। ইনকাম নাই, কিচ্ছু নাই, আমার টেকা সারা খাই যায়। এখন আমার ছিড়া লঙ্গি এগুলি ঈদর। এগুলো সব দেখা যায়, জান্নাত, জাহান্নাম সব দেখা যায়। তাও বালা, তাও বালা, তারপরে শান্তি। গেলাম না, খাইলাম না, ইতার খান্দা তো গেলাম না। যাইতাম না, নিয়ত করছি যাইতাম না, ঈদ আইলেও যাইতাম না, ঈদর দিনও যাইতাম না, না করছি যাইতাম না। ও হাছা এখান কথা রে ভাই। যাইতাম না। তা অফিসর বাচ্চা আইন, তার বাড়ি ঘর যাওয়ার না, না যাওয়াও বালা। তার গিয়া কিতা করতা, মান সম্মান কইতাই নি তা। ও রুগু ফেরতর বাচ্চা, নল ফেরতর বাচ্চা, মরেও না, বাঁচেও না। ও কদিন আগে বিমার পড়লো, কইলো, "আও, দেখিয়া যাও।" নিজে জুতা খুয়াইয়া গেলাম, গিয়া দেখিয়া আইলাম। ফিরিয়া আবার পড়ছে বেমার, আবার গেলাম, গিয়া আবার দেখিয়া আইলাম। দুইবার তিনবার করি গেছি, আমার গাড়ি ভাড়া, টাড়ি ভাড়া হকলতা গেছে। অইলে লতকা ফিরর বাচ্চাইন্তে বুঝেও না কুনতা। খালি যে, খালি ফোন দেন, খালি ফোন দেন, যাইতা। কিলা যাইতাম, টেকা পয়সা থাকতে অইবো তো। আমার আর টেকা পয়সা শেষ অই গেছে। তাও এখন রাইত করে ঈদ গেল, ঈদ যার আইছে। এখন তারা রোজাও শেষ অই গেছে। তারা আমারে কুনতা দিছে না। আমি আর কত করতাম না, যাইতামও না। সালামি কুনতাও পাঠাই। সালামি কুনতাও দিয়া পাঠাইছে না। বড় কষ্ট মানে। দিয়া লাভ নাই। ইটা ডাকাইতে। তে সবটি ডাকাইতে বুঝছি, সবটি ডাকাইতে বুঝছি। তে বেইমান, তে একেবারে বেইমান। তার লগে সম্পর্ক রাখা ঠিক। ওই, ওই, ঠিক ভাই, ঠিক। তার লগে সম্পর্ক রাখা ঠিক নায়। ঠিক কইছে। ইটা হারামি, ইটা খালি, ইটা সামনে দিয়া, উপরে দিয়া গাছর গুড়িত পানি ঢালে, তলে দিয়া গাছর দর কাটে। ইটা অইলো হউ জাতর বেইমান। বুঝছো নি? ওই, ওই। ইটা অইলো হউ জাতর বেইমান। মাঝখানো টেকা খুয়াইয়া বিয়া করলাম। আর টেকা খুয়াইয়া বিয়া করিয়া করলাম, শান্তি তো পাইলাম না। ছিড়া লুঙ্গি পিন্দা লাগে। আমার বাপেরও না করছি বলে বিয়া করতাম না, বিয়া করতাম না। বাপে না, মরার আগে করাইয়া দিতা, করাইয়া দিয়া তাইন তো আর শুদ্ধ অইয়া গেলা গিয়া। কিন্তু আমারে তো আর অশুদ্ধ করছইন না, আমারে একবার শান্তি, অশান্তির আগুনো ফালাইয়া গেছে। বাপর বন্ধুর ফুরির লগে দিছে নাকি? তানর বলে গার্লফ্রেন্ডর ফুরি আছলা, ফুল প্যান্টর ফুরি। তোর ভাই। ওরে বাবা! গেছে, আমারে গাছে ছিল। থ্রি কোয়ার্টারর বাচ্চা, ইগু মরিয়াও আমারে মরিয়াও শান্তি নাই, বাচ্চাও শান্তি। ওরে ভাই, দুঃখান হাছাউ। কাজে কইছে। ওই, দুঃখ তো কইলাম। কয়বার বিষ খাইছি, বিষেও বেজার। কিরমি মরি যায়, আমি মরি যাই। ওই! অতিরিক্ত মাতি আছে, কি মাতি আছে? ওরে বাবা! আচ্ছা ভাই, তোর কপাল নানি, আর মোর কপাল যে বালা, বুঝছস নি? কারণ তোর কপালর লগে একটা ঘষা দিলে মনে আমার ভালা। মাতে না হেন। আচ্ছা, আমি কার লগে মাতিছি? কে মাতিল? ওই হোয়ে। ওরে বাবা!